పాదయాత్రలు లేదా ప్రజా ఉద్యమాలు చేసే స్వేచ్ఛ ఎవరికైనా ఉంటుంది. కానీ అసెంబ్లీను బహిష్కరించి చేయడం అనేది సరైంది కాదు. ఒకవేళ అతను డేట్ నిర్ణయించుకున్నాను చేస్తాను అన్నా ఎమ్మెల్యేలైనా అసెంబ్లీకు హాజరు కావాలి. ఎమ్మెల్యేలు కూడా హాజరు కాకుండా పోతే వాళ్ళ బాధ్యత నుంచి వాళ్ళు పరిగెత్తిపోయినట్టే. ప్రజలు ఓట్లేసింది చట్టసభల్లో వెళ్ళి వాళ్లకు మంచి చట్టాలు చేయమని, అదేవిధంగా పరిపాలన సజావుగా లేకుండా పోతే ప్రతిపక్షంగా నిలదీసి ప్రజలకు మేలైనటువంటి పరిపాలన అందేటువంటి విధంగా చూడవలసిన బాధ్యత ప్రతిపక్షానికి ఉంది. అందుకోసం గతంలో చెప్పినాం, ఇప్పుడు చెప్తున్నాం, పాదయాత్ర మీరు ప్రజల కోసం చేస్తే చేయండి, మరి ప్రజలు ఏ విధంగా తీసుకుంటారు దట్ ఈస్ డిఫరెంట్. కానీ అసెంబ్లీను బహిష్కరణ చేయడాన్ని మాత్రం కాంగ్రెస్ పార్టీ తప్పుపడతా ఉన్నారు.